제가 지금 책상에 지금 전기 플러그를 지금 2개 준비했는데요. 이거는 인두기인데요. 인두기를 쓰다 보니까 불편한 게 제가 중국산 이 플러그, 이 제품에 붙어있는 플러그가 이렇게 얇아서 접촉 불량이 생겨서 사용을 할 수가 없어요. 그리고 이 피복도 생각보다 가늘고, 그래서 제가 쓰던 케이블, 이 케이블을 잘라서 저는 이거 교체 작업을 실시하려고 그래요. 지금 이게 접불이 생겨서 제가 원활하게 사용을 못 하는데, 그 작업을 오늘 영상으로 찍어서 한번 보여드리려고요. 저는 어떻게 하면 깔끔하게 마감을 할 수 있냐면요, 이쪽을 이걸 전부 다 분해시킨 다음에 이 안에서 작업을 이을 거예요. 이 선을 그 작업 안에서 이으면 깔끔하게 작업이 되겠죠. 자, 이 플러그를 이렇게 깔끔하게 작업을 진행하겠습니다. 전기선을 여기를 끊으려고 해요. 여기서 끊고 이쪽에서 이으려고. 그리고 이 뒷부분을 이렇게 이을 건데, 지금 한번 여기를 끊겠습니다. 그 다음에 이 고정하는 것을 이렇게 낄 겁니다. 이렇게 꽂고, 제가 이 위에서 작업해도 되는데, 위에서 작업하게 되면은 좀 이 동선이 좀 길어질 것 같아서 공간도 그렇고 작업도 많이 될 것 같아서 여기서 작업했는데, 우선 전기선이 피복 두께가 좀 많이 차이 나네요. 이 한국에서 만든 게 확실히 좋긴 좋네요.
이 전기 케이블이 당겼을 때 이렇게 끌려가지 않고 끊어지지 않게 안전성을 고려해서 저는 이렇게 감았습니다. 이렇게 감고 그 다음에 이거 하고 자, 임시 테스트를 하기 위해서 여기 넣어보겠습니다. 잘 나옵니다. 그러면 이제 조이겠습니다. 자, 인두기를 조립 다 했고 이 전기선이 정상적으로 작동이 했는지 한번 테스트를 해보겠습니다. 지금 전기를 꽂고 한번 테스트 해볼게요. 제 인두기가 작동 잘 되고 있습니다. 이 인두기는 이게 젖불이 생겨서 작동이 잘 안 됐는데 제가 전기 플러그를 교체한 후에 정상적으로 작동했습니다. 제 인두기를 지금 플러그 케이블을 교체하는 영상을 이상 마치겠습니다. 작업을 할 때는 항상 조심하시고요. 중간에 이으는 것보다 이 끝단, 이 시작 부분에서 이으면 깔끔하게 사용할 수가 있습니다. 감사합니다.